অউ কিন্তু মেসাব অকলর বার আইয়ার। কয়জন খতমে ইন্নুস পড়িতে সময় নিরামিষ খাইয়া পড়িতো। বুঝাইছো নি? আমি যত খতম পড়াই, আমি তো পড়িতাম, আমার সময়ও নাই, পারিও না। পড়ানিত থাকি, আর ইবা ইবা দৌড়ো থাকি, আমার সময় নাই। কিন্তু কইয়া দেই, খানি যুদি অয়, নিরামিষ খাবাইবায়, মাছ গুছ না। কথা বুঝছইন? অউ অইলো খতমে ইউনুস পড়াইবার নিয়ম। ই যে কিতাব যেখানর নাম কইয়া, শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহির লেখা, এইন আমার লাখান বেটা নায়, এইন বহুত উপরর বেটা। তাইন কইছইন, তান বাপর নাম অইলো শাহ আব্দুর রহিম মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি। তাইন কইতরা, আমার বাপে প্রত্যেক বছর একবার মিলাদ শরীফ পড়াইতা বাড়ির মাঝে, তে যেতা পাইতা অতা তত বালা করি সিন্নি বিন্নি করিয়া দিতা। একবার মিলাদ শরীফ পড়াইতা, কুন্তা পাইছইন না, আটার ছাতু, আটার ছাতু বুঝবাও নি? আটার ছাতু অতা দিয়া মিলাদ শরীফ পড়াইছইন। অউ সময় আমি দেখছি আসমানে আর আমার বাড়িয়ে আলি খালি আপনার নূরে খালি ছাড়াছাড়ি করে। অউ এর নাম শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভী আর এন বাবু। সিন্নি কইতে মনো অইছে, সিন্নি করো নি তুমি তাই? করিও, করিও। দুজখি অকলরে বেহেস্তি অকলে জিগাইবা, বুলে, "এই, ما سلككم في سقر؟ তুমরার লগে আল্লায় কিতা করছইন? তুমরার লগে আল্লায় কিতা ব্যবহার করছইন?" অউ হিগুনতে কইবা, قالوا لم نك من المصلين ولم نك نطعم المسكين وكنا نخوض مع الخائضين. আমরা কিতা করতাম না? নমাজ পড়িতাম না, গরিব অকলরে খাবাইতাম না সিন্নি। বুঝছইন? গরিব অকলরে খাবাইতাম না সিন্নি, অগুর নাম। আমার মাত আপনারা খেয়াল করছইন? অগুর নাম অইলো সিন্নি। যত বড় পরেজগার অও আর যত হাজার টেকার তসবি এমনে টানো, সিন্নি সকাত করো না যুদি, মাল খরচ করো না যুদি, আল্লায় মানতো নায়। তাইন পাঁচ ওয়াক্ত নমাজ পড়ইন, ইতা সাংঘাতিক, পয়লা সফো হামাইয়া পড়ইন, আর এক 1.5 আত লম্বা এক তসবি লইয়া সড়কেদি আটইন, অইলে চান্দা খুজাত গেলে দেইন না, এইন মনো রাখিও তুমার খবর আছে। لم نك من المصلين ولم نك نطعم المسكين وكنا نخوض مع الخائضين. হ্যাঁ, এর লাগিয়া পয়সা খরচ করিও, সিন্নি করিও। সিন্নি করলে কয় লাভ? সিন্নির টেকা যুদি বাটিয়া দেও, ইগে আর সিন্নি করার ব্যবধান অইলো অতা। সিন্নি যুদি করো, তে তুমি মাইনষে খাইবা না নি? মাতো না। হাড্ডি যেগু ফালাইবায়, কুকুরে খাইবো, মেউকুরে খাইবো, সওয়াব অইবো না না? বুখারী শরীফর হাদিস, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, দুই নমুনার রেওয়ায়েত আছে। এক জিনাকুর বেটি আছলি, একদিন তাই ধারেদি যারি, এক কুয়ার ধারেদি যারি, একটা দেখলি জাগার মাঝে কুকুর এগু জান দিলার পানি খাইবার লাগি। অউ জিনাকুর বেটিয়ে পাও থাকি মুজা খুলিছে, খুলিয়া বালটি এগু ভিজাইছে, আর জিনাকুর আজিও কুকুর অগুরে চিপিয়া পানি খাওয়াইছে। فشكر الله, কুকুর গিয়া আল্লাহর শুকরিয়া আদায় করছে, وغفر الله لها, আর অউ পানি খাওয়ানির কারণে পরওয়ারদিগারে আলমে জিনাকুর বেটিরে মাফ দিলাইছে। তে তো দেখা যায় খাওয়াইলে দেয় না নি। তখন আমি কিতা করতাম? আমার তো যা ওয়াজ করলাম, আধা খালি আগেদি আগুয়া করলাম। আপনারা থুড়া আগেদি আগুয়া, যুদি ভলান্টিয়ার ভাই অকল যুদি মানুষ জাগা অইন না, তে পর্দা অখান উঠাইয়া দিলেই বা করো, বওয়ার ব্যবস্থা করিয়া দিবা। আর থুড়া থুড়া আরো আগেদি আগুয়াইয়া বউক্কা, সবর জাগা আছে। ওয়াজ অন্তা কি লইয়া যাইতা, এখন কথাও যুদি হুনইন না, তে কিতা লইয়া যাইবা? আগেদি আগুয়াউক্কা, ঠান্ডার দিন আছে আবো। আর ভলান্টিয়ার ভাই অকলে যুদি অসুবিধা অয়, আপনারা পর্দা অখান উঠাইয়া দেউক্কা দিয়া, অনো বওয়ার ব্যবস্থা করি দেউক্কা মানষর। صلى الله على سيدنا، আগে দিয়ে আগুয়াউক্কা, مولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا। তো আমার ভাই অকল, অউ যে শিন্নি যেগুয়া, ই শিন্নি এগু করিও, বাটিয়া দিও না টেকা। শিন্নি করলে মানষে খাইবা। إطعام الطعام من الإسلام, মানষরে খাওয়ানি ইসলামর এক অংশ। 2 নম্বর, কুকুরে খাইবা, মেকুরে খাইবা হাড্ডি। 3 নম্বর, ভাত ভুত যেটা পড়বো, ইটা ফিফড়ায় খাইবা না নি? আমার লগে কইও, ভুল অইলে। 4 নম্বর অইয়া থাকলো মুরগে খাইবা, ফাক্কিয়ে খাইবা না নি? 5 নম্বর অইলো ভাত যুদি বাচি তায় ফুরকিত ফালাইবা, মাছে খাইবা। অউ কত লাভ অইলো বুঝ পাররায় নি? এর লাগিয়া আপনারা কিতা করিও, শিন্নি করিও, হি মুসলাত যাইও না, অইলে বাটিয়া দিলাবা, শিন্নি করিও না। ইটা ঠগিবার মুসলা। ইটা যেটা মেসাব অকলে করইন, ইটা ঠগিবার লাগি করইন। শিন্নি করতাম নি না, আরো মাত নি। আমি আমার বাপর উরুস করছি, অউ তো আমার জিও গেছে, আব্দুল বাসিত, আমার মৌলানা গেছে। আট গরু, আটটা গরু, 10.5 কুইন্টাল চাউল। আমারে মানষে কইছইন, "হুজুর, গরু জবো করা যাইবা নি?" বলে, "যাইবো বা, ইটা আমরার কুনু অসুবিধা নাই।" কারণ আমরার দেশর হিন্দু ইতা অত বাদ নায়, অগুইন্তে বাদ বানাইছইন শুকাইয়া, না ইগুন অত বাদ নায়, অত খুজাইন না কিগিয়ে গরু জবো করের আর কিগিয়ে বয়ার জবো করের। অউ তো করছি, আটটা গরু দি, অউ তো এইন আছলা। কি পরিমাণ মানুষ অইছইন, আমার রাস্তা ঈদগাহ ভর্তি, পেটটা ভরি গেছে। আমরার মসজিদ দুতলা, 70 ফুট আর 90 ফুট লম্বা। 1 কোটি 36 লাখ টেকা খরচ অইছে আমার বাড়ির সামনের মসজিদো, দোতলা ভর্তি, অউ পরিমাণ মানুষ। খাওয়াইলে কিতা অয়? খাওয়াইলে তো খাইতাও, মানে খাই না, তো কিয়ে খাইতো? গরু বয়াররে খাওয়াইলে পর্যন্ত সওয়াব আছে, কুকুররে খাওয়াইলে সওয়াব আছে, মেকুররে খাওয়াইলে সওয়াব আছে, মানষরে খাওয়াইলে তো আর প্রশ্নও নাই। এর লাগিয়া শিন্নি না করিয়া পয়সা বাটিয়া দিও না, খবরদার। আর যেগুরে আইয়া কইবা যে আমরারে পয়সা বাটিয়া দিলা, কইতে মারি দিতা, মারি দিতা করি কইতরা। আমারে আর বালা পাইয়াও কিতা করতায়? তুমি আর তুমার বালা পাওয়ার লোক। হ্যাঁ, মারবার লাগি ইতা করো। এর লাগি আমরা আর আপনার শিন্নি সহাত করতে আর কুনু অসুবিধা নাই। শিন্নি বিন্নি করলে বাড়ি ঘরর আপনার বউত জাত মহা মুসিবত আল্লায় দূর করি দেয়, জানা আছে নি? শিন্নি করা অইলো মুস্তাহাব। কিলা? বুখারী শরীফর হাদিস, হযরত সাদ ইবনে উবাদা রাদিয়াল্লাহু তাআলা আনহু কইলা, "ইয়া রাসূলুল্লাহ, আমার মা যে সময় মারা যাইতরা, كنت غائبا, আমি ই সময় আছলাম না। যদি আমি থাকতাম তে হয়তো আমার মায় কইলা অনে কুন্তা মাইন কিতা করতাম, আল্লার ওয়াস্তে কুন্তা দিতাম। এখন আমি দেই যদি আল্লার ওয়াস্তে, তে আমার মায়ের সওয়াব পাইবা নি?" আল্লার হাবিবে কইলা, "পাইবা।" তে তো আল্লার নবীয়ে ফতোয়া দিলাইছইন না নি পাইবা? জি অয়, এগু বুখারীর হাদিস কইয়ার। কইলা, "ইয়া রাসূলুল্লাহ, আমি কিতা দিতাম?" বুলে, "আমরার দেশো অউ যে ফল আছে, ফলর বড় জিওয়ার দাম আছে, তুমি অউ বাগান অগু আল্লার ওয়াস্তে দিলাও।" অউ তাইন বাগান অগু আল্লার ওয়াস্তে দিয়া ফালাই দিলা, মাইনষে খাইতা করি না নি? অউ কারণে আমরা বিভিন্ন জাত ফল দিয়া শিন্নি করি, বুঝ পাইছো নি? বুখারীর হাদিস। খাসাইসে কুবরা কিতাবর মধ্যে ইমাম জালালউদ্দিন আব্দুর রহমান ইবনু আবি বকর ইবনে মুহাম্মদ সুয়ুতি রহমতুল্লাহি তাআলা আলাইহি আনছইন, অউ রেওয়ায়েতরে আলগাইয়া আনছইন, হযরত সাদ ইবনে উবাদায় কইলা, "ইয়া রাসূলুল্লাহ, আমি যদি থাকতাম তে আমার মায় কুনু জিনিসর ওসিয়ত করলা অনে, আল্লার ওয়াস্তে দিবা লাগি কইলা অনে, এখন আমি আমার মার লাগি কুন্তা দেই তে আমার মায় কবরো পাইবা নি?" বুলে, "পাইবা।" বুলে, "কিতা দিতাম?" বুলে, "আমরার দেশর মাঝে পানি নাই, আমরার দেশর মাঝে পানি নাই, পানি কম, তুমি কুয়া একগু দিলাও।" বুলে, "ইয়া রাসূলুল্লাহ, আপনে সাক্ষী থাকইন জানি আমার মার লাগি কুয়া দিয়ার।" কইয়া তাইন অউ কুয়া অগু দিছইন। এখন পর্যন্ত ই কুয়া আছে, কুয়ার নাম অইলো কবর বিরু উম্মে সাদিন রাদিয়াল্লাহু তাআলা আনহুমা। অউ যে পানি খাইলা মানে ইগু অউ যে শরবত খাওয়াইন আমরা, শিন্নি অইলো না নি? মাতো না। আমার মাত বুঝবায় না, হুদ্দা বেহুশ। বালা করি বুঝিয়া, অতার লাগি কইলাম বারবার। দেখইন, বার অইছে একটা কুচু ধরা, আইয়া কইবা, "অলা না হলা, হলা না অলা।" আইয়া তুমাতানরে ভুল বুঝাইলাইবা, অউ এর লাগি ইতা কইলাম। অত কিতাবর নাম কইলাম, আর অততা বর্ণাইয়া কইয়া। তুমাতান কিতাবর নাম কইয়া কিতা অইতো, কিতা বুঝাইয়া? কইয়ার তো হগুন্তরে হুনাইবার লাগি, হগুন্তে চাইতা। তুমাতান লাগি কইয়ার নি? হগুন্তে চাইতা, চাইয়া কিতাব দেখতা, বুঝাইতা বুলে, "না, আমার ঠিক আছে।" ভুল অইলে আমারে কইবায়, আমি তো আর বাংলাদেশি নায়, অউ দেশো পাইবায়। ইবাদি আইলেও আমি ফজলর অনো আইমু, 10 মিনিটর লাগিও বালা, আর অউ গাট্টা এনে আনমু, আনিয়া দেখবার লাগি আনমু। আর আমার কালইয়াজির ফুয়া হারিস এগু, ইগু তো ববানি অইগেছে বুনছি, ইগুরার লগ বাদ দেও। বাকি অনো কামিল আইছে, দেখছি চা আনি দিছে, অতা দুই চাইরগু আনিয়া দেখমু, জান খানে আরাম পাইবো। কারণ ই জাগার লগে আমার মায়া আছে, আমি বউত ফুন্না ওরা মানুষ, 85-র গফ করলাম না, কত বছর অইছে গনো না, করলেও তো পাইলেইবায়। এ খালি মারছে নি, 85 পর্যন্ত নি আইয়া ফাড়া মারছে নি। তো অউ এর লাগি তুমাতানরে মুসলা এগু লেখাবারে ধরাই ধরাইয়া কিতাব দিয়া নব, যাইন লেখছইন, তান নাম, তান বাপর নাম, তান দাদার নাম, তান 14 ছেলির নাম দিয়া কইয়া যাইয়া। নাই, অত তুমাতানরে অত বর্ণাইয়া ওয়াজ করবার কুনু কথা নাই। হ্যাঁ। অনো আমি হুনছি, আমার মৌলানা জমিলে কইছইন, তিন সফর বাদে বুলে আর সফ বান্ধা লাগে না, বেজুড়া সফ অইতো। ইমাম বুখারী রহমতুল্লাহ তাআলা আলাইহি বুখারী শরীফো বাবু সুফুফে আলাল জানাজা, জানাজার উপরে সুফুফ, সফর বহু বচন, বেশ করি না, বহু বচন অইলে বেশ নাই, সুতরাং বান্ধা লাগে না কেনে উঠে। তো ইটা খালি মুসলা খালি পাইবা, খালি আপনার বাংলাদেশ কিগু বার অইছে, আপনার ইগে কইছে রসুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম কাউ বয়, ইগুর নাম বললে কিতা কও না? হ্যাঁ? মিজানুর রহমান গজারি। আচ্ছা, ও আমি আর জানিয়ার না তার চিনি। ই বেইমানর ইমান আছে নি? হ্যাঁ? আল আশবাহ ওয়ান নাজাইরর মধ্যে ইমাম জয়নুদ্দিন ইবনে নুজাইম রহমতুল্লাহি তাআলা আলাইহি আনছইন, "ইয়াকফুরু মান সাব্বান নবিয়্যা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আও সাগগারহু আও শাতামাহু।" অউ মানুষ মুসলমানি থাকি বার অই যাইবো, যেগে আল্লার নবীরে গালি দিবো, কিবা তো আল্লার নবীরে হেয় প্রতিপন্ন করবো, কিবা তো আল্লার নবীরে খাটো করি দেখাইবো, ইগু মুসলমান নায়। ই গজারি ইগু আর মুসলমান রইছে নি? না, বার অই গেছে। আমি নিজে হুনছি, ই বেটায় কইছে আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আলিফ বেতে জানতা না। আপনারা কিতা কও? মাতো না কেনে? জানতা নি? ইয়ো, জানতা। অউ দেখো, আমার লুতুর ফুয়া তো। হিউ বড় করি কইছে যে, তুমি তো খালি কুসরে মনে কয়, কুন মোল্লায় কইছে, নবীয়ে জানইন না। অখান হুনছো। অখান এর লাগি কুসরায়। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন যে, "কুনতু বুইস্তু মুআল্লিমান", আল্লাহ পাক পরওয়ারদিগারে আমারে দুনিয়ার মাঝে পাঠাইছে শিক্ষক করিয়া। টিচারে যুদি জানে না, তে আর কেউ জানবো নি? বুখারী শরীফর হাদিস, আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "ইন্না আ'লামাকুম ওয়া আ'লামাকুম ওয়া আতকাকুম বিল্লাহি আনা।" আল্লারে সব থাকি ডরানেওয়ালা, বেশ ডরানেওয়ালা আর বেশ জাননেওয়ালা অইলাম আমি। নবীয়ে কইতরা, আর হি কয় নবীয়ে বুলে আলিফ বেতে জানইন না। ইগু নবীরে হুরু করা অইলো না নি? জি? বড় আস্তে কইলা রে বা। এরে হুনো, এইন মুহাম্মদুর রাসূলুল্লাহ। তা কুনুতায় কাম অইতো নায়, বুধবার আর দেড়াতি তসবি মারমু আর ছুটি যাইমু। আর নমাজর পয়লা কাতারো গিয়াও তুমার আগুয়াইমু আর বইমু আর সুবহানাল্লাহ, সুবহানাল্লাহ কইমু। কবরো ফুতার বাদে পয়লা বাড়ির লগে তসবি ছিড়িয়া শূন্য ছাতু অইযাইবো। পাত্তা পাইতা না। হেনে ধরা লাগবো মুহাম্মদুর রাসূলুল্লাহরে। কিয়ামতর দিন পরওয়ারদিগারে আলমে কিছু মানষরে কইবা, "যাও তুমরা দুজখো যাও।" ইগুন্তরে লইয়া ফিরিস্তা অকলে দুজখো রওয়ানা দিবা। দিতে সময় গিয়া করেদি আত বান্ধিয়া রওয়ানা দিবা, এরলাগি করেদি আত বান্ধিয়া আটিও না। বউত সময় জানাজাত জিয়ারতো গেলে দেখা যায় একটা করেদি আত বান্ধিয়া উবাইয়া জিয়ারত করইন। জিয়ারতর মানা অইয়া থাকলো শফাআত নানি, উকিল নানি। তুন বেটা দাঁড়াইলে আসামি অইয়া কিতা উকালতি করবে রে? তো এই আপনার লইয়া যাওয়া অইবো, বান্ধিয়া লইয়া যাওয়া অইবো। আল্লার হাবিবে গিয়া আগেদি আগলি লইবা, আগলিয়া ইগুন্তরে বেহেস্তেদি পাঠাই দিবা। ফিরিস্তা অকল থ লাগি যাইবা, কইবা, "ইয়া আল্লাহ, তুমি কইয়া দিলা দুজখো লইয়া যাইতাম, আমরা রওয়ানা দিছি, এখন দেখিয়ার তুমার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইতারে ফিরাইয়া দিলাইতরা।" আল্লাহ পাক পরওয়ারদিগারে আলমে কইবা, "আমার নবীয়ে কও করিলাইছইন, আর মাতিও না।" ও এন নবী এন লাগবো, তুমার তান শফাআত লাগবো নি? আমার লাগবো বাবা, আমি গুনাগার মানুষ। হিগে কয় তার বুলে শফাআত লাগতো নায়, যার যারি আমল দিয়া বুলে ছুটিতায়। ও আমল আলা রে, কত নমাজ বার অইবো কিয়ামতর দিন গিয়া দেখবে যে আনা উজুয়ে পড়িলাইছত। কিয়? মন করছত উজু আছে পড়িলাইছত আনা উজুয়ে। নবীর শফাআত ছাড়া এক সাজাও ছুটিতায় পারতায় না, জানা রাখিও। এর লাগি আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শফাআত অইবো আমরা সবর লাগি খাস। তো আমি আয়াত পড়ছি যে, "إنا نحن نزلنا الذكر وإنا له لحافظون।" আমি এই কোরআন শরীফরে অবতীর্ণ করছি এবং এই কোরআন শরীফরে আমি রক্ষণাবেক্ষণ করমু। আল্লায় ইখান চালাইবা। পাকিস্তানর প্রেসিডেন্ট জিয়াউল হক, আসমানর উপরে তান প্লেন ক্রাশ অইগেলো, ভাঙ্গিয়া তলে পড়লো, পড়ার বাদে দেখা যায় তান ঠেং একবায় কল্লা, একবায় আত, একবায় হাব্বুইতা শেষ। সুদান থাকি কিছু সাংবাদিক অকল, জার্নালিস্ট অকল আইলা, আইয়া ইতা তুকানি শুরু করলা। তুকাইতে তুকাইতে যেনো ছালি অনো গিয়া তুকাইলা, আখতা তুকাইয়া এক বইন এখান পাইলা, অখান বালা করি ঝাড়ি ফুছি বার করিয়া দেখইন জিয়াউল হকর লগে কোরআন শরীফর মরু এখান রইতো, ইখান জেলার ওলা রইছে। إنا نحن نزلنا الذكر وإنا له لحافظون। ই প্লেন আছলো C-130, আর এখন ডোনাল্ড ট্রাম্পে C-177 plane দিয়া ভারতর 18,000 মানুষ অনুপ্রবেশকারী। আমরার মোদিয়ে খালি কইন আমরারে, তুমার ইগুন অনুপ্রবেশকারী পৃথিবীত ছড়াই গেছে, হাবুগুলি পাঠাই গেছে। আমরা মোদির বন্ধু, তাই my best friend. হ্যাঁ, কি কইছো তাই? তো এখন দিছে 107, 18,000 খুললে ছাড়ের। আবো দিত। একবারে জাগা লাগাইতার। খালি আমরার এখন ঘুষপেটিয়া, ঘুষপেটিয়া কিতা কইন বুঝো নি? অনুপ্রবেশকারী। যারা আইয়া হামাই যায়, ইংরেজিতে কইন ইনফিল্ট্রেটার্স। হ্যাঁ, ওগুরে কইন ঘুষপেটিয়া, খালি ওই মুসলমান ঘুষপেটিয়া হামাই গেছে। এখন 18,000 প্লেন দি বার করে আস্তা পৃথিবী দেখের। তো যাউক, এই কোরআন শরীফরে আল্লায় নাজিল করছইন, আল্লায় চাইবা। কুনু মানষে ই কোরআন শরীফরে আইজ পর্যন্ত বদলিবার কুনু ক্ষমতা রাখছে নি? আছে নি? অন্যান্য যত কিতাব আছে সবতা বদলি গেছে। বাইবেল যেখান দুই খণ্ড অইগেছে, এগু অইলো ওল্ড টেস্টামেন্ট আর এগু অইলো নিউ টেস্টামেন্ট। কোরআন শরীফ যেলা আছে ওলা রইছে, ইখান বদলা বদলির সুযোগ নাই। من زاد حرفا أو نقص فقد كفر। যে মানুষে, আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, একটা অক্ষররে বাড়াইবো কিবা তো কমাইবো, ইগু মুসলমানি থাকি বার অই যাইবো। এরলাগি মাঝখানো দেখলায়নি, সোয়াদর বাদে যে নক্তা আলা যেগু সোয়াদ আছে, ইগুরে এক কলে পড়িতা। এখন আমরা চাইরোতাইয়া থাকি বাড়ি ফাড়াইছি যেমনে, এখন জাগাত ঘুরিয়া আইছইন। এখন আর জোয়াল্লিন পড়ইন না। এখন পড়ো, ইটা ওলা সিফিয়া। ওয়ালাদ্দাল্লিন। মউত অই যার। আল্লায় কুরআন শরীফে কর, তাহা মা আনজালনা আলাইকাল কুরআনা লিতাশকা। ও আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এই কুরআন শরীফে আমি আপনার উপরে কঠিন অইবার লাগি নাজিল করছি না, আর হি মরি যারিয়া। কাইন? কুরআন শরীফ আপনার অউ ওলা জিনিস, যত কিতাব আছে, তৌরিত, জবুর, ইঞ্জিল, জেন্দ আবেস্তা, ত্রিপিটক, গ্রন্থ সাহেব, বেদ, উপনিষদ, যতটা আছে সবটা এক লগে নাজিল অইছে। আর একমাত্র কুরআন শরীফ নাজিল অইছে দফায় দফায় 23 বছরে। হ্যাঁ, রাখছে, দিছইন, রাখছে। সারা পৃথিবী যদি বোমা মারিয়া আমেরিকায় নষ্ট করিলায়, কল কারখানা সারা যদি শেষ অই যায়, তে সারা ধর্মগ্রন্থ শেষ অই যাইবো, আমরার ব্যাংক অইবো, আমরার কোটি কোটি মানুষ বার অইবা, হাফিজ ইতার সিনা থাকি কুরআন শরীফ বার অইবো। অউ কুরআন শরীফর পড়া অনো অইয়া থাকে, তে ঘর কা বিল্লি মুরগি ডাল কা বরাবর, ঘরর মুরুগ ডালির সমান, যে সময় বয় অউ সময় খাওয়া যায়। আমি আর কারে পাইতাম, আমার আব্দুল বাসিতর উপরে ফালাইলাম 10,000 টেকা, উল্লেখ। ও, লেখো না। ডরাইও না, ডরাইও না, এগুলো লুতুর ফুয়া দিব। আর কেউ দিবায়নি, আর 10,000 ইলা আছো নি? মাতো না। বড় সুন্দর তুমার জিও রে বা। উবা, উবা, উবা। উবা। ও, বড় সুন্দর জিও। দেখো। হ্যাঁ। ও, তুমার নাম কিতা? হাসান আহমদ। হাসান আহমদ সাব, তুমিও 10,000। তুমার ই যে, হ্যাঁ? আব্দুল সত্তারে কইছে ঠিক আছে, আর দুনিয়ার না কইলেও মানতাম। আমরা ওয়াজ চলাকালীন টানটানিগু না অইলে অইবো, আমরা বাদে দিমু, বুঝছো নি? আইজ ওয়াজর দিন থুড়া বাদে করলেও পারতা, তাও কিচ্ছা। আর কেউ আছো নি? আর কেউ আছো নি? আরো 10,000 দেরা। দুইজন তো পাইলাইছি। ওবা, কিছু মানুষ কল আছে, ইতা কিছু লুকাই গেছে। জামাল, কিছু কস না। ও আইলে আমি চিনমু নি, নাম কও। হ্যাঁ? কার? আহা, ই তো কইছে, ও শুন। আব্দুল বাসিত তোর 10 বেশ নাই। আব্দুর রব দা। আব্দুর রব দা নাই নি নো? আব্দুর রব খানো? আব্দুর রব, আব্দুর রব। উঠো, উঠো। হ্যাঁ? লুকাও কি, উঠো না। ও, 5,000। 5,000 দিল। হ্যাঁ? 10,000 এখানে পাঁচ ধরো। 10,000 বুকু থাকি ছেড়াইতাও বাক্কা কাম রে বাবা। তুমার নাম কিতা শুনা? হাসান। আর বস, হাসানর অর্থ সুন্দর। হ্যাঁ? ও, বের ফুয়া। আর ঘুরি ফিরি লতুরা বুঝাও। ফুয়া অইলে বাচ্চা, আর ভাইর ফুয়া অইলে বাচ্চা। এই নি। ও, এই ন আব্দুর রব, এই ন বুলে ফুর করো ভাই। তা তো সারাও লতুরে নিল গিয়া, তুমি তেন ব্যাংকত জানিব গিয়া। আমার মুখ দেখরায়নি। হ্যাঁ, বেটা। দুনিয়াত থাকতে বেটাগিরি করছে, তারে আল্লাহ বেটাগিরি করি কবরো গিয়া। ইতা সব মাত কিন্তু লুতুর কবরো যার, ইয়াদ রাখি। সব মাত যার। হ্যাঁ, সব মাত যার। আর কে আছো? কিতা? কইতরা নি? ও আচ্ছা, আচ্ছা। আর কেউ দিবায় নি? দেখ, থোড়া বাবা, তুমি ওর বড় সুন্দর এক মানুষ দেখিয়া। ও, হেন বায় চাইও না। তুমি সুন্দর। কত দিতায়? 5000 দিল। সাদ শব্দর অর্থ নেকবখত। আজান অইছে, আচ্ছা, আমরা দোয়া করিলে, اللهم صل على سيدنا مولانا محمد وآله وصحبه. اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة والدرجة الرفيعة وابعثه مقاما محمودا الذي وعدته وارزقنا شفاعته يوم القيامة إنك لا تخلف الميعاد. উবা রে বাবা, হিসাব দিবা ইতা, মানে বুঝবাইতরা, তুমি তার মারিয়া খাইতায় না। বুঝছো? মারিয়া খাইতায় তো অত জলদি ইখান অইলো না, ইখান ভাঙ্গা আমি দেখছি। বুঝছো? ইটা করে দিয়ে গুণ আসন করে লাগায়। কিছু কইতায় নি? কিছু কইতায় নি তুমি? এ তো কইলিতায়। তো আপনার তুমি তো মারিয়া খাইতায় না কা। দেখো, একটা করে দি গুছাইবা, কইবা খাইলিতরা। কারণ ইখান উঠি যাইবো, বুঝো না নি? ইখান উঠি গেলে বেড়া। ও, এর লাগি কইবা, কিতা রে? কে দিছে? ইস্টাই দিছে। আমার ফজলর বউয়ে। ফজলর বউয়ে দিছে। 1, 2, 3, 3000 টেকা চক। আর কেউ দিতায় নি? হ্যাঁ। না, ই টাকা তো তাই না, আমার কলে ফজলর বউ। আহ। ও, 500 টেকা দিছে। আচ্ছা, বাকির মাঝে যেগুলো দেও, থোড়া লেখাই দেয়। কামালে কিছু কইতে নি? তোমার নাম কিতা বাবা? এই কামাল উদ্দিন। জাবির হুসেন সাহেব 1000। কোনজন জাবির হুসেন? 2000, আলহামদুলিল্লাহ। কেউ কেউ কইছইন 7 দিন, কেউ কেউ কইছইন 21 দিন, কেউ কেউ কইছইন 40 দিন। অউ সময় পরওয়ারদিগারে আলমে তানে হিকাই দিলা, অগু পড়িও, لا إله إلا أنت سبحانك إني كنت من الظالمين। كنت, كنتم না যায় বউ সময়। كنت من الظالمين। অউ অগু পড়িও, অউ অগু তাইন পড়া শুরু করলা। পড়তে পড়তে গিয়া তো তানে ছাড়ি দিলো, জি অয়। মাছে আর জারিতো পারলো না, না জারতে পারিয়া তানে ছাড়ি দিলো। নিয়া ছাড়িলো এক কদু গাছর তলে। শরহে শিফার মাঝে মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি আনছইন। হনো নিয়া ছাড়ি দিলো। তান শরীর তো আপনার মাছে খাইছে, একটা অইছে না নি, মাছি বইবার কথা না নি। কদু গাছর তলে থাকার কারণে আর নবী অওয়ার কারণে মাছি গিয়া তান গাত বইছইন না। এর লাগি আইজ পর্যন্ত কদুর উপরে মাছি বইন না। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলা মুহাম্মদ ওয়া আলাইহি ওয়াসাল্লাম। তে ওই যে আপনার মাছি কদুর উপরে বয় না, এর লাগি কদু ইগুরে অত্যন্ত বেশি দাম দেইন মুসলমানে। পুন্না বেটিন্তে দেখছইন নি? কদু বানানির বাদে ইগুর যে বাকল আছে, ইগু ফুরন দি ফুরইন না, আত দি নেইন না নি? দেখা আছে নি? নাই নি, ইনো মানুষ দেখরা। জিও, জিও। ওলা দাম দেইন কদুরে কেনে, নবীয়ে কদুরে পছন্দ করতা। অউ যে হযরত ইউনুস আলাইহিস সালাতু ওয়াস সালামে আপনার এই জাগার মাঝে গিয়া রইছইন, রওয়ার বাদে তো গিয়া তাইন অগু পড়িয়া গিয়া ছুটিলা। এর লাগি আমরা কিতা করি? খতমে ইউনুস পড়ায়, নানি? খতমে ইউনুস পড়াইবার নিয়ম হুনো। দিনো পড়ানি বালা না রাইত পড়ানি বালা? আল কওলুল জমিল কিতাবর মধ্যে শাহ ওয়ালিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি আনছইন যে খতমে ইউনুস রাইত পড়ানি বালা, কারণ হযরত ইউনুস আলাইহিস সালাতু ওয়াস সালামে মাছর পেটো আন্দারিত পড়ছিলা। বলে, খতমে ইউনুস পড়িতে কিলা পড়িতো? বলে, খতমে ইউনুস পড়িতে সব উজু উজু করিয়া পশ্চিমেদি ফিরিয়া বইতো, আনা মাতিয়া পড়িতো। কতখান পড়িতো? 1,24,000 ফিরিস্তা নানি? মুসনদে ইমাম আহমদর মধ্যে আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু থাকি রেওয়ায়ত, তাইন ফরমাইন, নবী অকলর সংখ্যা অইলা 1,24,000। কেউ কেউ কইন 1,23,999, ভুল। শুদ্ধ মত অইলো 1,24,000। কুন কিতাবো? বলে মুসনদে ইমাম আহমদর মধ্যে হযরত আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু থাকি রেওয়ায়ত আনছইন যে আল্লাহর হাবিবে ফরমাইন, নবী অকলর সংখ্যা অইয়া থাকলো 1,24,000। অউ 1,24,000। আর থুড়াথুড়ি ভুল চুক অইবো নানি, ছাড়াছাড়ি। অউ এতু গিয়া পড়িতো আরো 1,000, 1,25,000। তো আমার গেছে বেজান খতম যায়, আমি পয়লাউ তো গত পরশু সোনাইতে এখান পড়াইছি 25 জন। কইয়া দিছি মোবাইল মেলতায় পারতায় না, হ্যালো বাদে করিও, অখানও কইতায় পারতায় না, বন্ধ। যাইন মোবাইল মেলিবা এনে বার করি দিও, এই না না। কুনু জাত মাত না। থুড়া গুয়া খাবা কুয়া, থুড়া পানি খাবা কুয়া, থুড়া হতা কর কুয়া, থুড়া হতা কর কুয়া, অইটা কুছ কইতায় পারতায় না। থুড়া একটু মুসলা জিগাই আপনারে পাইছি, ইটা কুনু মুসলা মাসলা না। অখন বেটার পয়সার পড়া পড়িতরায়। মুসলা মারাইবার কাম না, অখন পড়িয়া যাইতায়। পড়ার বাদেউ কাম অই যায়, ইখান মানো নি? তো তুমাতানও দোষ আছে, আর মেসাব ইতারও দোষ আছে। তুমাতান দোষ আছে, টেকা 100 দিয়া কইলা খতমে ইউনুস অই যাইতো, খতমে ইউনুস পুরা পড়াইতে অইলে কমপ্লিট 10,000 টেকা লাগবো। আর মেসাব ইতারও দোষ আছে, ইতা বালা করি পড়ইন না, পয়সা কম যখন না, কিতা পড়িতাম? কিতা? হ্যাঁ? তো তুমাতান দোষ আছে। অউ কারণে তফসিরে ইকলিল আলা মাদারিকিত তানজিলর মধ্যে আছে, 40 দিরহমর তলে কোরআন শরীফ খতম করাইতো না। টেকা 500 দিয়া কইলে আমরা কোরআন শরীফ খতম অইতো। ই সময় যদি হি তিনবার কুলহু আল্লাহ পড়ে, তে কাম অই গেছে, শেষ তুমার খতম। মাল দিছো না, কিওর খতম? কিতাবে কর, বেশ দেও না, তো বলিব না নিবা। এক স্কুলো গেছলো ডিআই, স্কুল আবার স্যাংশন অইছে না, আবার টেকা বইছে না, গভর্নমেন্টে নিছে না। মাস্টররে গিয়া, হুরুতারে গিয়া জিগাইলো, "এই, গঙ্গা কান থাকি উৎপন্ন অইছে রে?" বুলে, "গঙ্গা তো ব্রহ্মপুত্র থাকি উৎপন্ন অইয়া বরাকো পড়ছে।" বুলে, "কিতা করি তারে? তে কিতা পড়িলায় রে?" খুব গরম গরম অইলো। অইয়া গিয়া কইলো, "মাস্টর সাব, ইতারে কিতা পড়াইছো?" বুলে, "কেনে, কিতা অইছে?" বুলে, "ইতারে কইলাম গঙ্গা উৎপত্তি কান থাকি অইছে, অতা কইতা পারইন না।" বুলে, "অউ টেকা দিয়া অইতো নি, টেকা বেশ দেও, হিমালয় পর্বত থাকি আনি আলপস পর্বতো ফালাইমু।" তুমি তাইন যেলা, খতম পড়ার যেলা পড়াও, পয়সা কম দিয়া খতম পড়াইও না। আল্লার কালামর এহানতি অয়। তো যাউক, হযরত ইউনুস আলাইহিস সালাতু ওয়াস সালামে যে সময় ওলা, কামিল নি রে, তুই কানো আসলি? দেখ নাই, কোন না। তো, হ্যাঁ, গোল খালইয়াজির বিষ। না, খালইয়াজির বিষ। হ্যাঁ। হ্যাঁ। না। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বড় করি বলো। সাল্লাল্লাহু আলা মুহাম্মাদ। ই হাড়িগু নাইনি, 12 মাস আগে কানো গেছে, দেখি নাকি? উফাড়ে দিনি, থল ছাড়ি দিছিন, ও সব ভালা অইছে। উফাড়ো উঠাউক। একবার থলো নামউক না। যাউক। ইগু আব্দুর রহিমর ফুয়া, না? কামিল। হায় রে। তো এই খতম পড়ার বাদে আল্লায় কোরআন শরীফর মাঝে ঘোষণা করইন, "ফাস্তাজাবনা লাহু।" হযরত ইউনুস আলাইহিস সালাতু ওয়াস সালামে ডাকিছইন, আমি তান ডাকর জুয়াব দিছি। "ওয়া নাজ্জাইনাহু মিনাল গাম", এবং তানে আমি দুশ্চিন্তা থাকি পরিত্রাণ করছি, তানে আমি ছুটাইছি। "ওয়া কাযালিকা নুনজিল মুমিনিন", আমি মুমিন অকলরে অউ অলা নাজাত দেই। ওবাদি আরো, ওবাদি আগুয়াও, ওবাদি আগুয়াও। আরে আগেদি আগুয়াও। আগেদি আগুয়াও, অউ সাইডেদি জাগা আছে, আও, আও। সুন্দর অইয়া বও। তো অউ হযরত ইউনুস আলাইহিস সালাতু ওয়াস সালামে অউ অগু পড়িয়া গিয়া আমরারে হিকাই দিছইন, তুমরাও মুসিবতো পড়লে অগু পড়িও, আমরা পড়লে অগু পড়ি। কওলুল জামিল ফি বয়ানে সাওয়াইস সাবিল কিতাবর মধ্যে শাহ ওয়ালিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি আনছইন।